హాయ్ గాయ్స్, నాకు ఒక సిస్టర్ వచ్చేసి అక్క ఇప్పుడు ప్రాబ్లమ్స్ ఉంటాయి కదా అక్క, ఇంత హ్యాపీగా నువ్వు నవ్వుతే ఎలా ఉండగలుగుతున్నావు అని. ప్రాబ్లమ్స్ అనేవి మనకు రాకపోతే చెట్లకి పుట్లకి వస్తాయా? ఇంట్లో ఒక ఆడపిల్ల ఉంటే ఒక కూతురు అవ్వచ్చు, లేదంటే కోడలు అవ్వచ్చు. ఆడపిల్ల ఏడ్చిందంటే ఖచ్చితంగా ఇంటికి అరిష్టమే పడుతుంది. ఎందుకంటే ఆడపిల్ల లక్ష్మీదేవితో సమానం అంటారు కదా, అలాంటి ఆడపిల్ల ఇంట్లో ఏడిస్తే ఇంటికి ఎలా మంచి జరుగుతుంది? అందుకేనే నాకు చాలా ప్రాబ్లమ్స్ వచ్చినా, ఎన్ని బాధలు వచ్చినా ఒక క్షణమే బాధపడతాను, తర్వాత నచ్చి ఇంకేమీ పట్టించుకోను. ఓకేనా? అందుకే ఇంత హ్యాపీగా ఉండగలుగుతున్నాను. ఒకళ్ళ గురించి మనం ఆలోచిస్తే పోయేది మన ఫ్యూచర్ మాత్రం. అందుకే నథింగ్, ఎవరి మాట కూడా పట్టించుకోను. మీరు కూడా అలాగే ఉండండి. ఓకేనా? చాలా వరకు ప్రాబ్లమ్స్ పడేవాళ్ళు అంటారు, అంతకంటే ప్రాబ్లమ్స్ మనం ఏం కాదు కదా. చిన్న చిన్న విషయాలకి మనం ఫీల్ అయితే పెద్ద పెద్ద విషయాలు బాగా పడేవాళ్ళు అంత ఫీల్ అవుతారు. ఓకేనా? థ్యాంక్ యూ.